มาฮอดตอนเอาคอแล้วพี่น้อง ของปอกหาเฮา บักใหญ่เลย มาฮอดตอนเอาคอแล้ว ใส่ครกคือเก่า แต่ว่าก็ต่อตอกเป็นละหุย ตอกมันบ่ถึง สานปอกหาขึ้นมา สานอันไพกาวขึ้นมาเรื่อยๆ คอมันนี่ก็อีกจักหน่อยก็สินั่นละล่ะ สิเอาครกออกแล้วล่ะ ให้มันคอมันแหวะจักหน่อยก่อน แนวมาตั้งกัน โอ้ย มันสูง ตอกสั่งมันสั่น มันบ่ถึงกับต่อเป็นละหุย ปกติคันเฮาต่อแล้วเฮาก็หักเส้นที่เฮาเอานั่นออกดอก แต่ว่าอันนี้บ่หัก บ่หักออก เอาไว้ให้มันแข็งตึงกัน สานขึ้นไปอีกจักหน่อยพุ้นละ จั่งค่อยสิเอาครกออก ให้มันตั้งดีๆ กัน ได้ที่มันกัน ยังบ่ทันได้ที่มันปานใด ตอกเลยจะหัก หักคอ คลิป คลิป ไม้มัน ตอกมัน ขอมัน ถืกหม่องตาลองพอดี ถืกหม่องมันเป็นขอเป็นตาพอดี ไม้ตอกสานมันก็เลยหัก หักก็บ่เป็นหยัง ต่อใหม่ คันบัดมันตั้งดีๆ แล้วสิได้หักออกตอกซุมต่อเนี่ย เนี่ย ซุมต่อจั่งซี้ ซุมที่เฮาต่อเนี่ย เฮาก็หักจั่งซี้เนี่ย เก็บ มันตอกมันตั้งแล้วเฮาหักออกโลดก็ได้ บ่เป็นหยัง คันเฮาหักออกแล้วมันเฮ็ดง่าย หนึ่ง สอง สาม คันเฮาบ่หักออกนี่ตาลาย จักเส้นใดเป็นเส้นใด แต่ว่ามันก็แข็งดีอยู่ หักออกจั่งซี้ กึบ นี่ อีกจักรอบก็สิเอาครกออกดอก คอมันตั้งดีๆ แล้วก็ตอกมันตั้งดีๆ แล้วก็เอาครกออก ตามที่จริงคันเอาตามครกเลยนี่มันแหวบ่พอเด้พี่น้อง แหวบ่พอขนาดนี้ แหวมันสิแหวบ่พอ มันต้องให้มันแหวกว่านี้ จึ๊บ นี่ ตอกเส้นนี้ก็หักอีก ว้าย มันถืกผ้าห่ม อย่าเอาไปหด เอาไปหดให้หยังหั่นน่ะ ตาย เปียกเบิดบัดน่ะ โอ้ย ลูกเอาไปหดให้หยัง เซา เซา มันไปถืกผ้าห่ม ถืกผ้าปูนอนแล้วหั่นน่ะ หลานน้อยก็เว้ายากขนาด ดื้อ เล่นอยู่นำปู่นี่ล่ะ ดื้อดี ไหลใส่ผ้าห่มเปียกแล้วเนาะ บ้านข้างกันนี่ก็ หลานก็น้อยๆ 2 ขวบกว่านี่แหละพี่น้อง กำลังดื้อบ่ฮู้จักหยัง ยายก็ฮ้องวากวายอยู่เบิ่งหนึ่งนั่น บ้านข้างกันนี่เพิ่นก็เลี้ยงหลานคือกัน เก็บ หมุนไปหมุนมาตอกสารอยู่ก้นนี่รถเสียบหักออก ทีแรกมันตอกบ่ถึง ว่าสิขอบเอา พอมาเฮ็ดลองเบิ่ง ขอบก็บ่เป็นตาถึง ก็เลยได้ต่อ ก็เลยต่อเลย แม่นขอบก็สิได้ต่อคือเก่า แต่ว่าก็สิต่อเป็นบางเส้น คันเฮาขอบอะ แต่ก็อันนี้มันต่อเบิดซุเส้น ก็เลยสิม้วนเอาคือเก่า ขึ้นมาขนาดนี้ก็สิลองเอาครกออกลองเบิ่งพี่น้อง ฮึบ ฮึบ เฮ้ย พอปานตอกหลักเสรีแท้เนาะบัดนี้เนาะ อ้าว ครกก็สิบ่แตกซะบ่ล่ะ กล้องก็จั่งแม่น แขนคอไว้นี่ นี่ จัง คันเฮาเอาอันนั่นออกมันก็สิง่ายอยู่ คันเฮาเอาครกออกล่ะ โอ้ พี่ มันต้องมาเดินเส้นหลังพี่บ่ได้ โอ้ย ตาลาย เราก็สิเริ่มหักตอกที่ต่อนี่ออก เพราะว่ามันสิแหวบ่ออก มันแข็ง ตอกสองสั้น หักออกซะก่อน มันสิแหวปากบ่ออก ทางในก็หักเข้า หักถิ่ม มันแข็งหลายมันสิแหวบ่ออก ตอก เฮาเสียบต่อเสียบซ้อนกันไว้ หักออกเลยพี่น้อง หักออกแล้วก็สิเอามือแหวออกโลดบัดนั้น เอามือกดให้มันแหวออกคือเก่าแล้วก็สานไปเลย เพราะว่าตอกมันเริ่มตั้งแล้ว กล้องนี่ก็ได้ เอาเวลาเฮาสานเฮาแหวออกมา เฮาก็สานแล้วเฮาก็จัดลง เฮาก็เอามือดันออกไว้ ใส่ตอกสานนี่ละดันออกอะ อ้าว ตอกจะหักบัดเนี่ย เอ้ย เอาจะกลับมาต่อใหม่ ข้อมันพลอยพี่น้อง ตอกสานบ่ได้ไปจุ่มน้ำ คันเฮาไปจุ่มน้ำไว้มันก็อันนั้นตึงกันอยู่ เวลาเฮาใส่ตอกสานจัดลง เฮาก็สิละ เฮาก็เอามือดัน ดันออกจั่งซี้ ดันไม้ตอกออกมาแบบนี้ ดันแบบนี้ ดันไปเรื่อยๆ ไปเรื่อยๆ เดี๋ยวมันก็ออกเองดอกพี่น้อง สำหรับคลิปนี้ก็ยาวละ ตอนแหวะปากเอาให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สวัสดีครับ